히히 ㄷㄷ 빌리빌리 ㄷㄷ 너리 섰구나 빛의 가오로 당신을 인도해 드리죠 실례! 자, 다음 기회에 나아갑시다 가련한 자들이여 죽음으로 태어낸다 상대는요? 또 아플 겁니다 이 또한 여신의 안개라 믿습니다 빛의 이름으로 흑! 제 차례인가요? 깜짝할 사이! 처럼요 저는 지지 않아요 흑! 자, 다음 기회에 나아갑시다 열심히 쉬어 제가 공격할까요? 시작할게요 제가 갈게요 상대는요? 도망칠겁니다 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 도망작할 사이 빛의 가오로 당신을 인도해드리죠 도망칠겁니다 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 로망 высок 고소 좀! 도망칠겁니다 도망칠겁니다 잊지 마세요 빛나는 자요 기적을 아, 제 차례인가요? ㅜㅜ etc ㅜㅜ ㅜㅜ ㅜㅜ